ทีมงานจ้างซอเฮาจะซอเอาฤกษ์เอาชัยกั๋นก่อน ก่อนจะจ๊อยจะซอมือสิบนิ้ว ขอกราบไหว้สาสิ่งศักดิ์สิทธิ์ตี้ปกปักฮักษา ยังวัดวาอารามสถานตี้ศักดิ์สิทธิ์แห่งนี้ ไหว้คุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ พุทธน้ำพระแม่นางธรณี เจ้าตี้เจ้าแดน เตปาอาฮักษ์ สิ่งศักดิ์สิทธิ์ทั้งหลายทั้งปวง ขอกราบถวายทำความเคารพ ต๋นเจ้าเก๊าเจ้าอาวาส ท่านพระครูบรรพตธรรมธารี ต๋นเจ้าเก๊าเจ้าอาวาสวัดดอยตะแคง เขตตำบลสบปึง อำเภอแม่แตง จังหวัดเจียงใหม่ วันนี้ทีมงานจ้างซอหมู่เฮาเป๋นเกียรติอย่างยิ่ง ตี้ได้รับโอกาสความไว้วางใจ๋จากท่านพระครู พร้อมกับป้อหนานอินคำ บ้านต้นงูนนะเจ้า เป๋นผู้ติดต่อประสานงาน ป้อหนานนี่เปิ้น โอ้ หื้อความเมตต๋าความฮัก ไปแอ่วหาบ้านได้หลายเตื้อแล้ว ฮ้องว่าอี่น้อย อี่น้อย มาซอ ครับ จ้วยอุ๊ยกำเน่อ อุ๊ยจะมีก๋านมีงานบ้านอุ๊ย อุ๊ยตึงบ่เอาใผ จะเอาจ้างซอคนบ้านเดียวกั๋น คนแม่แตงเนี่ย โอ้ เป๋นลูกเป๋นหลานนะเนาะ เจ้า ครับ ขอบคุณเมตต๋าปี้น้องนะ จากคณะศรัทธาทุกท่านเน่อ เจ้า และช่วงนี้ก็เรียนเจิญนะครับ จากคนเฒ่าคนแก่นะครับ คุณป้อคุณแม่ ป้ออุ๊ยแม่อุ๊ย นักศีลนักบุญนะครับ ปี้สาวอ้ายบ่าวทุกท่านทุกคนเน่อ ใผเข้ามาในเขตวัดเขตวาแล้วเรียนเจิญได้นะครับ ใผจะไปไห้ไปฮอมทำบุญได้ตี้ก๋องอำนวยก๋าน ใผจะร่วมเข้าพิธีสืบจะต๋าก็เรียนเจิญได้นะครับ สิบนิ้วนะครับ จ้างปี่จ้างซอ จันทิพย์ กับน้องพนีนะครับ วันนี้ก็ขอนะครับ กราบไหว้สาสิ่งศักดิ์สิทธิ์นะครับ เสื้อวัดเสื้อวา เตปาอารักษ์นะครับ พุทธน้ำพระแม่นางธรณี เจ้าตี้เจ้าแดนกู้ต๋นกู้องค์เน่อ ขอถวายความเคารพนะครับ กราบไหว้สาครูบาพระสงฆ์องค์ข้าเจ้าทุกต๋นทุกรูปนะครับ ตลอดเถิงภิกษุสามเณร ท่านเจ้านะครับ ตี้ได้เดินตางมาเถิง ก็ขอกราบนิมนต์เข้าในปรำถามพิธีนะครับ กราบสวัสดีนะครับ คนเฒ่าคนแก่ ป้ออุ๊ยแม่อุ๊ยนะครับ มิตรรักนักฟังซอทุกท่านเน่อ เจ้า โอ้ อยู่เวียงได้หลายวัน บ่ปอใค่หนาว บ่กองปิ้นมาแม่แตงนี่หนาวขนาดนี้แม่เอ๋ย อ๋อ บ้านเฮานี่อากาศมันเย็นเนาะ อากาศหนาว อากาศเย็นขนาดเจ้า โอ้ เย็นนี่บ่เต้าบ้านอ้ายจ๋อมตอง หา บ้านอ้ายหนาวละนี้กา โอ้ บ่าขามป้อมบ่ามูลแกวดนะ โอ้ ก็บ่าขามป้อมบ่ามูลไง จันทิพย์ ขอบคุณป้อบ้านแม่บ้าน ขอบคุณ อปพร เฮานะครับ เจ้า ขอบคุณกับข้าวกับป๋าเน่อ เอ้อ จันทิพย์กับน้องพนีรับหน้าตี้ซอในช่วงต๋อนเจ๊านะครับ ซุ่มเสียงแห้งแหบก็ขอสุมาอภัยตวยนะครับ เจ้า ขอบคุณแม่ดาเน่อ แผนกดูแลต้อนรับจ้างซอ ขอบคุณแม่อาลี แม่ครัวเก๊าตวยนะเจ้า สวง พุทธธรรมะสังฆะสังโฆ ตุตังนะโสนะโมพุทธายะ สิบนิ้วจ้างซอขอยอมือกราบพระแก้วรัตนตานะมีตังสามประก๋าน น้อมไหว้ พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ พุทธานุสติ ธัมมานุสติ สังฆานุสติคุณ อิมินา สักการะนะ อภิปูชยามะ ยกไว้ตี้สูง พุทธคุณ ธัมมะคุณ สังฆคุณ ขอเทิดทูนกราบน้อม ยินดีต้อนรับนะเจ้าเน่อ นักศีลนักบุญทุกท่านนะเจ้า เข้ามาแอ่วตังในวัดเทศน์ฟังซอ พุทธธัมมะสังฆะสังโฆ อิติปิโส ขอนะโมหัวใจ๋ ตั๋วห้องจะขอไหว้เสื้อวังเสื้อวัด ต๋นมีศักดิ์นางหัวฟกรักษา ไหว้เตวบุตรนะ ไหว้เตวดา หื้อมังรักษางามอิงปี้น้อง พุทธะธัมมะสังฆะสังโฆ อิติปิโส สูง ขอมาปกป้อง ญิงกะหลายเปิ้นว่าจายกะต้อม เปิ้นมาคุกเข่าไหว้ เอาหมดใส่ หื้อมันนะเป๋งวังเป๋นมังกาลังดำแดงบ่มาสูญ วัดดอยนาตาแฮง จะมีงานบุญได้ทานุบำรุง มากึ๊ดละมาต๋ามสาย ขอหื้อมันงามหมดใสสว่าง นี่ละเนาะ จะปาน เป๋นเตื้อแรกครั้งแรกนะเจ้า ทีมงานจ้างซอเฮาได้มา กู้เตื้อนี่ก็เป๋นทีมงานปี้วิไล ชัยประการ มาประจ๋ำนะเจ้า วันกุศลผลบุญ ก็ยังกู้สิ่งขอหื้อมันได้ลิง ได้ไหลมาหา ฝูงตายก และตังนี้กังลังไหลกั๋นมาสุขเปิงตาคามมา ปี้น้องบ้านก็อย่ากิ๋นหิม แม่แตงแม่ริมจะต้อนรับมาทุกท่าน นี่ละเนาะ จ้างซอยกมือยอกราบน้อม ครับ เรียนเจิญเน้อ สวัสดีนะครับ โอ้ นั่นเจ้าหมู่หอมใจ้กั๋นน่ะ ใผ เปื้อนกั๋น เปื้อนกั๋น มีคนคบกั๋นอยู่อี้ บ่มี ทีมงานจ้างซอจันทร์ทิพย์พันนี ขอกราบสวัสดีต้อนรับปี๋ใหม่ มังกรทองมะโรงงูใหญ่ กึ๊ดสิ่งใดสมปรารถนา โอ้ ต้อนรับปี๋ใหม่เนาะ เจ้า เจ้าเฮย สวัสดีปี๋ใหม่ ปี๋มังกรทอง ร่ำรวยเข้าของ เงินทองสิ่งทรัพย์ มีคนเมตต๋า ขอหื้อมีคนฮัก Merry Christmas and Happy New Year จะขอปัดภัย จะขอปัดเคราะห์ ปี๋เถาะหื้อลัดเลาะไปเหีย จะขอ Happy New Year มีคนเอื้อเฟื้อ เงินมีเหลือใจ๊ ส่งท้ายปี๋กระต่าย ต้อนรับปี๋มะโรงงูใหญ่เนาะ เจ้า สวัสดีปี้น้องบ้านเหล่าเน้อ ปี้น้องป่ายางนะเจ้า ท่านครูบาบรรพตก็มาละ วัดป่ายางปู๊น จะจวนป้อเจ้ามา ตำได้ศรัทธาสาธุชนใจ๋บริสุทธิ์ นับถือพระพุทธ พระธรรม พระสงฆ์ จันทร์ทิพย์พันนีจะขอยกยอยง ขอเอาอานิสงส์ทั่วขงเขตฟ้า ทำบุญย่อมได้รับผลบุญ หื้อเป๋นเครื่องหนุนส่งไปตังหน้า แม้นข้าวตกดินละมันบ่ฮ้อนเป๋นหญ้า คะแนนตักใจ๋กล้า ลงทุนทรัพย์ภายในนี่มันบ่หายวายวอด ทรัพย์ภายนอกมันฮู้เสี้ยงหายสูญ ทำบุญย่อมได้รับผลบุญ ขอขอบพระคุณปี้น้องจาวบ้าน มีงานละกะยังบ่ปอ เอาจ้างซอมาซอมา นี่ละเนาะ ทีมงานจ้างซอ สวัสดีปี้น้อง ครับ ต้อนรับปี้น้องเน้อ นักศีลนักบุญนะครับ เจ้า ครับ ต้อนรับปี้น้องตี้เปิ้นมาเลี้ยงโรงทานตวย เจ้า วันนั้นบ้านใหม่สัปปะยางเฮาก็ปะกั๋นลอ ปี้น้องบ้านเหล่า เจ้า นายมอนหันมาทำบุญเป๋นมงคลชีวิตไปทั่วสารทิศ จะมีมิตรติดต๋าม ทำสิ่งใดจะสำเร็จทุกยาม อุปสรรคขวางหนามหมู่มารบ่ไกล จะได้มีโชคมีชัยส่งท้ายปี๋เก่าจะต้อนรับปี๋ใหม่ นี่ละเนาะ น้องละนา โอ้ ขอสวัสดีนะครับ กับปี้น้องตี้ดูไลฟ์สดในติ๊กต็อก 347 ท่าน โอ้ แล้วป้ออย่ามาเพ่ก่อนน่ะ มากิ๋นโรงทานแท้กั๋นมาตอนน่ะ ยังมาเลี้ยงน้ำเหลือง เถิง มัง คายา ปรมังลาภา ความบ่มีเงินโรคา เป๋นลาภอันประเสริฐ ครูบาบรรพตได้ทำบุญณวันเกิด วันนี้ล้ำเลิศครบ 56 ปี๋ โอ้ เลขมงคล เลขงาม แต่อ้ายต้า อั้นหมดอะเลขหมู่นี้น่ะ อย่าโห ตี้ไหว้โรคายา ปรมังลาภา ความบ่มีเงินโรคา เป๋นลาภอันประเสริฐ ครูบาบรรพตทำบุญณวันเกิด วันดีประเสริฐ วันนี้เป๋นวันดา ศรัทธาปะกั๋นมาจ๋นหมด ตึงบ่าว่างตายกกะและตาญิกา เรียนเจิญปี้น้องเอาอา จะได้สืบจะต๋ากับครูบาต๋อนเจ๊า จะส่งท้ายปี๋เก่าต้อนรับมาปี๋ใหม่ หื้อมีโจคมีชัยมากมายมหาศาล เจ้า หื้อป๊นความโศกเศร้าหมอง วันนี้เป๋นวันดีละสีใสล้ำเลิศ ทำบุญวันเกิด 56 ปี๋ ท่านพระครูบรรพตธรรมธารี จันทิพานี จะขอยกมือไหว้ 10 นิ้วแจ้งซอ จะยกขึ้นวันต๋า ต่างดวงบุปผามาลาดอกไม้ ต่างดวงบุปผากับมาลาดอกไม้ จะขอยกมือไหว้ ขอไปมือสา 10 นิ้วยกมือวันต๋า สังฆะครูบาต๋นแก่ต๋นเฒ่า วันนี้ซึ่งเป๋นวันดี จันทิพานี มาส่องต๋อนเจ๊า 10 นิ้วยกมือขึ้นเก๊า สวัสดีเจ้านะปี้น้องกู้คน เปิ้นก็พร้อมมาใจ๋กั๋นนะ ปู่ลุงนะแม่ป้า เปิ้นก็ว่างามืดฟ้ามันปา มางาตวยฝน จะขอต้อนรับนะปี้น้องว่ากู้คนนะก้า ในต๋ำบลนะโซบเปิ้นนะก้า เรียนเจิญปี้น้องแอ่วงา จะลำลับลำดาได้ต้อนรับเปิ้นนำ เจ้า วันนี้คนหลาย จีละน้อง จันทิพานีละเป๋นแผนกต้อนรับ บ่าเตื้อบ่าตันนะได้ตัก บ่าเตื้อบ่าตันนะได้ถาม สวัสดีเจ้าภาพเปิ้นมาเลี้ยงโรงทาน กับปี้น้องต้าข้าม กับปี้น้องบ้านนี้ ปากั๋นตะมาลอดมาเถิงเขตต๋ำบลโซบเปิง บ้านน้อยบ้านใหญ่ หกแถวสหกรณ์ทุ่งใหม่ กับปี้น้องบ้านไร่ห้วยบง มาแถวบ้านจ๊างต้นลุงว่าเนาะ เจ้า ปางไม้แดงก็มา กะเปิ้นว่าของอย่างอี้ตึงบ่แจ้ง กะเจ้าว่ากะเปิ้นว่ามืดฟ้า ปามาตวยฝน ปี้น้องอาตาข้ามมา ปี้น้องอาห้วยบง ปากั๋นมาร่วมกั๋นกึ๊ดกั๋นสร้าง ปี้น้องอาแม่ริมมา ปี้น้องแม่แตงอาแผว ปี้น้องเมืองแกน ปี้น้องบ้านจ๊าง ตึงบ่าว่างาบางแกนนะ ตึงบ่าว่างาบ้าน กับปี้น้องอาหลายลำมาบำรุงอาอุดหนุนนะ มาแผวงาเมืองกืดต้นลุง เปิ้นมางาเอาบุญนะ ตึงแก่ตึงเฒ่า บ้านนาปาง ห้างนาปาง ม่วงนาโซบเปิง ได้ยามาตึงตึงคนหนุ่มมาคนเฒ่า จะต้อนรับกับปี้น้องอาต๋อนเจ๊า จับบางห้องมาเลี้ยงเข้าโรงทาน เจ้าภาพโรงทานก็มาถึงแล้ว ตึงบ่าว่างาผ้าหมอนนะ ปี้น้องอาแม่หลอด นักใบยานักบอด ตึงป้อน้อยาป้อนาน จะขอต้อนรับนะ ปี้น้องอาต้นลานนา ดอนเจียงอาแม่แหลบ บ้านกว้าง บ้านร้องบ่าไก๋ สหกรณ์ได้สละเข้าของมาจ้วยตุ้มจ้วยกอง สวัสดีเจ้า จีบละน้อง ได้สละเข้าของมาจ้วยกั๋นกึ๊ดกั๋นสร้าง ละปี้น้องจาวบ้านมาเอา จันทิพย์พันนีจะขอขอบพระคุณ ศรัทธานาบุญคนเฒ่าคนแก่ เปิ้นว่าพระน้อยตี๋ก๋องฮ้องเสิงดังตะ ตุ๊เปิงเข้ากับเสียงแส กราบสวัสดีคนเฒ่าคนแก่ ปากั๋นมาแว่ทำบุญ ก็จะลดนะกิ๋นข้าวกะบ่หื้อแจ๋งปาก ลากั๋นมาเปรียบบายปูน จันทิพย์พันนีจะขอขอบพระคุณ ศรัทธานาบุญตึงป้อลุงแม่ป้า สุตินังวัตตะเมตานัง ก๋ายเป๋นสะเปาคำนำขึ้นสู่ฟ้า หันละน้อง ครัวกิ๋นละครัวตันละนำขึ้นละจันทร์ฟ้า เตวบุตรเตวดาส่องหุงเล็งหัน เตปางามรักเป๋นสักขีพยาน ขอยกมือสั่นนะพระสงฆ์องค์เจ้า 10 นิ้วจั้งปี่จั้งซอ ขอยกมือยอ เฮาจะไหว้ต๋อนเจ๊า กราบมาไหว้สาครูบาต้านเจ้า ไอ้จะไหว้กู้ต๋นนากู้ 10 นิ้วจั้งซองขอคารวะ ครูบาสังฆะเจ้าคณะสงฆ์ วันยอดยิ่งมหามิ่งมงคล ยกมือประนมไหว้พระสงฆ์องค์เจ้า ทำความเคารพมาจ๋นหมดนะ ครูบาบรรพตได้เป๋นต้นเป๋นตอ จริงละเนาะ ไหว้พระครูบรรพตธรรมธารี จันทิพย์พันนีวันนี้มาซอถวาย นาบุญนาจั้งซอกั๋นตึงหญิงและจาย ได้มาซอถวายครั้งนี้ ปิจารณามาตังเมื่อกะตะวา เปิ้นมาปิจารณามาตังเมื่อกะตะกี้ ติดต่อจั้งซอ ติดต่อจั้งปี่ จันทิพย์พันนี ย้อยงาม ขอบคุณป้อหนานอินคำนะครับ ตระกูลคำคม ป้อหนานอินคำได้โทรไปติดต่อจั้งซอหล่อหล่อละได้มานั่งก๋างถาม เอาใจ๋ละปี้น้องคนฟัง ป้อหนานอินคำได้ติดต่อประสาน เปิ้นตึงบ่เอาใผจะเอาลูกเอาหลาน เอาจันทิพย์พันนีมานั่งถามฮับใจ๋ เจ้า อาศัยมันอู้ง่ายแต๊เนาะ อันละน้อย มาจั้งซองเปิ้นหานะ คุยนางเปิ้นเจ้า จั้งซองหมู่เฮาว่าขอเป๋นลูกเป๋นหลาน วันนี้ปี้น้องมีกิ๋นนะมีตาน เปิ้นได้พร้อมมาใจ๋กั๋นนะ ตึงแก่ตึงเฒ่า เปิ้นบ่ว่างานคิงงานหา เพราะว่าศรัทธามาเป๋นกั๋นนะเป๋นเก๊า จันทิพย์พันนีนะขอเป๋นลูกเป๋นเต้า ว่าคนแก่คนเฒ่า เจ้า งาป้อนั้นได้ยินคำ และเป๋นคนน่ะติดต่อ เอางาจั้งซอก็มานั่งก๋างถาม พันนี้จันทิพย์ขอผูกมิตรนะสัมพันธ์ เป๋นลูกนะเป๋นหลานนะ เมื่อมาซอบ้านนี้ จาดแล้วได้ตานตี๋นกา ก็เถิงได้ผาขันนาปิ๊กมาซอปี๋นี้ เจิมละเนาะ เอาบ่มีนาบุญนะตึงบ่ได้มาปะ บ่มีกิจธุระตึงบ่ได้หันกั๋น วัดดอยตะแคงบ่มีก๋านบ่มีงาน บ่ได้มาหันกั๋นศรัทธาปี้น้อง จ้างบ่ต๋ายคำงาน นาบุญปานมันบ่ต๋ายคำของ จันทิพย์พันนีก็บ่คือคนลองลอง แต่ว่าเฮาก็ไปซอลำปาง วันนี้ปิ๊กมาบ้านเฮาเนาะ เจ้า บ่มีนาบุญนะตึงบ่ได้มาปะ เจ้า สดใจ๋ละเสียงอะ ตึงบ่ได้หันกั๋น กั๋นละบ่เปื้อบุญกิ๋นนะบุญตาน บ่ได้มาหันนะพ่อปี้น้องเจ้าบ้าน บ่มีนาบุญนะกะแล้ววาสนา จักจุ่มน้ำปลามาซอบ้านแหมครั้ง โอ้ มันบ่ได้หันบ้านตั๋วเก่าเมินแล้วเนาะ ซอใก้บ้านตั๋วเก่ากับปี้บ้านกันเตื้องนี่เฮ้ย มาซอบ้านนะแม่แต่งมันนะยังมาม่วนแป๋งสันนะปันส่วนเปิ้นเอากั๋นนะเป๋นกั๋น วันนี้ผามซอมันอะยังมางาม เปิ้นนะแป๋งผามบ่หื้อเดือดร้อน ปังบุญนะเปิ้นแป๋งหล องข้า ซ้ำมามุงข้างแดดตึงนะบ่าส่อง หัวผางเปิ้นซ้ำมาตั้งบ้อง มันอะหยังมาเปิงกับอี่น้องฮอนนี่ แต๊กะเจ้า โอ้ อย่างปี๋เตผามมันมาไงอะหรอ มันมาหาหน้ากั๋น เปิ้นก็เป๋งถามซอกั๋นเอาไว้เยียะใด วัดนะเฮาจะได้เยียะต้อนรับ ใผจะไปเยียะฟังนี่ บ่ว่างาแม่ฮ้างสาวน้อยสาวจี๋ จะติดมาพันนี่เป๋นแผนกรับต้อน จะต้อนรับงานวัดงานวา ก็คณะศรัทธาจะห้ำปี้ห้ำน้อง ก็เตื้อผามซอมาตรฐานมันมีนอกปุ้น ละเนาะ ปี๋นี้เฮาผามซอ เอานาไว้ในวัด ซอแล้วลู่ตักตักกับปี้น้องแต๊วก๋าย บ่ว่าใผมา บ่ว่าใผไป เจิญต๋ามสบาย เจิญต๋ามสะดวก มาวันนี้ละอายจะกิ๋นละบ่าหยัง เปิ้นยกเป๋นลัง เอามาเป๋นขวด มีตึงอะหยังป้องละมีตึงหยังปวก ก็นานจะยกมาต๋อนแลง ครับ โอ้ เอามาเมื่อก่อน 4 โมงเมื่อก่อน เจ้า เอามาเจ๊าบ่ได้ จ้าเนาะ จั่งปี้ใจ๋เขาบ่ตั้ง อ๋อ หันขวดบ่ได้ก็ใจ๋บ่ตั้งละนี่ บ่แจ๊ดนะกะ นี่สาวทรงสมมาได้ ลวดขอขอบคุณนะกลุ่มแม่บ้านสตรี บริการจัดดีละตึงลาบตึงแก๋ง ละเปิ้นจุ้ยกั๋นจัด ละเปิ้นจุ้ยกั๋นแก๋ง หัวแม่มือจ๋นป้อแดงปานลึง มีหั้นนะสับปะ มีหั้นนะสับปัน ของกิ๋นล้ำๆ กิ๋นหมดละหมดลืม โอ้ แม่บ้านเปิ้นจ้วยกั๋นนะครับ มันหยังมาเหมาะแต๊ ๆ ลาบหมูลาบควายบ่ใส่กั๋นนะหมดลึง หัวแม่มือแดงปานลึง ตึงบ่มีปัญหา ขอขอบคุณกับแม่บ้านนะแต๊กา มีงานนะป้อยดามาจ้วยกั๋นนะจ๊ะเจ้า ได้เยียะต้อนรับทำอาหารก๋านกิ๋น ตึงบ้านก็เยียะกิ๋นหิมมาตึงหนุ่มมาตึงเฒ่า ขอบคุณตังแม่ครัวเก๊า หลับดึกลุกเจ๊ามานึ่งข้าวเป่าฟัก สุดยอดแม่ครัวเก๊าแม่อาลีนะอ้ายเน่อ ขนาดแก๋งไก่เปิ้นยังใส่บ่ฟักนะ เฮาได้ตักนะขอบคุณนะหลายๆ ก็ของกิ๋นเมื่อเจ๊าก่อนไง ลาบควายเอาจ๋นเป๋นยางติ้วๆ สี่ย่อลงปก หกย่อลงแอม เอาหัวแม่มือแดงเสียกู้ก้อยกู้นิ้ว อัลลอลลอ หัวเข้าท่านะอ้ายแต๊ จีบละเนาะ เอาหัวแม่มือแดงกะอยากกู้ก้อยกู้นิ้ว ว่าเอาเป๋นยางติ้วๆ เอาแบบขมๆ มันหยังมาเปิงปอย ถูกรสนิยมมาเปิ้นว่าลาบขมๆ ลาบสูตรต๋อนเจ๊า อยากขอขอบคุณนะกลุ่มแม่บ้านสตรี บริการจัดดี เปิ้นหลับดึกลุกเจ๊า ลุกมาตี 4 ปากั๋นนะนึ่งข้าว ลาบสู่หมู่เฮาอะกู้คน ลุกมาตี 4 มาลาบ เจ้า ก็ได้ลุกมาเยี่ยวแล้วปิ๊กไปลาบ โอ้ บ่ได้ จะได้บ่ตันปอยอะกะ อ้ายบ่ได้กิ๋นข้าวอะกะ ได้กิ๋นไก่ทอดกั๋นแม่มันไหลวะ กิ๋นพริกละมันก็ฮ้องตึงเผ็ด กิ๋นผักละขี้เหล็กละมันก็ฮ้องตึงขม ขอบคุณนะป้อป้านะแม่บ้านกู้คน ยกมาตังบนเลี้ยงคนฟังตั๋วฮ้อง สี่ย่อลงปกกั๋น หกตับลงแอม หักป้อมหักแปมตึงบ่เอาตึกตะละละละ อ๋อ มักแล้ว จื้อ ใช่ กิ๋นก้าจื้อ เรื่องอาหารก๋านกิ๋นตึงบ่หื้อบกพร่อง กะศรัทธาปี้น้องเปิ้นเอากั๋นนะเป๋นกั๋น บ้านแผ่นดินทอง บ้านแผ่นดินธรรมวัดดอยนะ ตักแห่งกิ๋นตานยิ่งใหญ่ ไปนิมนต์สังฆะพระสงฆ์ งานนะมงคลนะบ่แจ้งเรื่องง่ายๆ ได้ไปนิมนต์ตึงต๋นน้อยต๋นใหญ่ เปิ้นจะได้ทำกั๋นนะพิงา เจ้า เมื่อเจ๊านี้จะมีพิธีศาสนา ถ้าเริ่มแล้วก็บอกยังซอเด้อ เปิ้นได้ไปนิมนต์นะครูบาสังฆะ คือมีใจ๋ยะมงคลดิถี เพราะวันนี้ซ้ำเป๋นวันดี จันทร์ติมาพันนี้เป๋นแผนกรับต้อน ท่านเจ้าจะทำบุญวันเกิดวันดีประเสริฐตึงบ่ได้เดือดร้อน จีละเนาะ วันนี้เป๋นวันดีละสีใสละ ปัสสาวะวันพระพุทธ พระเจ้าเจตนาพญา ปี้น้องบุญนาสนา เปิ้นปากั๋น จะทำพิธี ช่วงต๋อนเจ๊าซะเป๋นพิธีใหญ่ เฮาจะยกมือไหว้งาม ครับ ต๋อนนี้รถนะครับ รับส่งพระคุณเจ้าก็ โอ้ ก่ำลังเดินตางเข้ามา ระวังรถกั๋นเต๊อะเน่อนะครับ กะตี้ไหนมันซึ่งเฮามาจ้วยกั๋น จะกะกั๋นจะหล่อนมันนัก แล้วเฮามาจ้วยกั๋นหา พิธีใหญ่เป๋นพิธีสำคัญ เจิญคนฟังกับปี้น้องจาวบ้าน สำหรับบ่าเมื่อไงแล้วเปิ้นจะสืบจะต๋า เจิญในศาลาเต๊อะคนฟังล้มหา พิธีมีตึก ตึก จะได้สืบมาเจิญต๋า ก็หื้อมันเหมาะกับเป๋น หื้อเป๋นข้อจะสะดอกถอยหนี เลิกกะตึงมายามก็กะตึงดี จันทิพย์มาพันนี้ เฮาจะยกมือไหว้ จะจ้วยกั๋นปัดเคราะห์ จ้วยกั๋นปัดแหน เพราะจะตึงยามมาเข้ามาปี๋ใหม่ วันนี้ได้กิ๋นใหญ่ตันใหญ่ จะปัดเคราะห์ปัดภัยตึง จ้วยกั๋นเนาะไอ้เนาะ ก่อนจะสืบจะต๋า ก่อนจะสืบนะจะต๋า ก่อนจะหื้อมันเหมาะกับเป๋นภัยเป๋นเคราะห์ อย่าได้มาก่อกวน หื้อมันไม่นะไปตวยใส่นวล อย่าได้อย่ามากวน ขออย่าได้อย่ามาข้อง ตกลงแก่งซอยย้อย ลงแก่งจ๋าง กิ้งลงผาอาบน้ำ ไหลลงแก่งจ๋าง จีมละเนาะ งานฉลองพัดยศละกั๋นจะหื้อมันเหมาะ ข้าเจ้าจะขอปัดเคราะห์หื้อลัดเลาะถอยหนี อมธรรมะบ่ว่าอมธรรมมี เคราะห์บ่ดีเคราะห์ปี๋หลังเดือนเก้า ตกใส่น้ำก็ขอหื้อมันไหล ตกใส่ไฟไหม้ไปเป๋นเต้า เคราะห์ปี๋หลังก็จะนั้นเดือนเก้า ปัดใส่เต้ามันไปตวยฟอง ครับ โอ้ แหมวันเดียวแล้วกั๋นเนาะ จะปี๋ใหม่ละ เป๋นก๋านเป๋นงานละกั๋นจะหื้อมันเหมาะ ข้าเจ้าจะขอปัดเคราะห์หื้อตกไปไก๋ๆ สำนักเป๋นเคราะห์กะเสนียดจัญไร พยันอันตรายอย่าได้มารอดหา เคราะห์มาแย่ง เคราะห์มาเตียว เคราะห์มาแก้ว เคราะห์มากิ๋น เคราะห์มาตางดิน เคราะห์บินบนฟ้า หันละเนาะ ก็จันทิพย์มาพันนี้มาจ้วยกั๋นนะปัดเคราะห์ กะเวลาก็สังเหมาะ ปอจะ 10 โมงป๋าย ของเรียนเจิญนะปี้น้องยิ่งใจ๋ เข้าไปตังในพิธีเริ่มต๋อนเจ๊า กำเดียวจะได้ป๋งวางกำ ตึงบ่าวางปี๋ก๋างปี๋เล็กปี๋เก๊า จะได้เรียนเจิญนะตึงหนุ่มตึงเฒ่าเข้าทำพิธี พิธีจะเริ่มแล้วนะเจ้า ว่าจะขอเรียนเจิญตึงหนุ่มตึงเฒ่า ปี้น้องบ้านเฮามากั๋นจัดหลาย เรียนเจิญนะเข้าไปตังใน ตึงญิงตึงจายตึงหนุ่มตึงเฒ่า เจิญเปิ้นได้ไปไหว้ไปสา ร่วมสืบจะต๋ากับครูบาต๋อนเจ๊า จีม และนำบทนี้ขอเลย วางกำเพราะพิธีก๋านตังในจะเริ่มแล้ว เสียงละเป๋นว่า ครับ ช่วงนี้นะครับ ตางคณะกรรมก๋านนะครับ เปิ้นบอกว่า ขอตั้งเวทีซอเฮายุติก๋านใจ๊เสียงสักกำนะครับ ช่วงนี้ก็ลวดขอเรียนเจิญเน่อ นักศีลนักบุญทุกท่านนะครับ เข้าไปร่วมพิธีตังในนะครับ ได้สืบโหราจาต๋านะครับ ร่วมกั๋นนะครับ เรียนเจิญนะครับ